影迷风波，陈文琪编作，郭大成、林美照担任演唱。有一对影迷结婚6个月就生产，才起了一场的大风波。车过山来路是桃花开，牛大边行伊就上行拜。滚大问娘仔啰，你爱食啥物的？爱食猪鱼炒王来。爱食我来去买。你买予我食。哎哟，按怎话？四月山来落是望情雨，牛大边行伊就无奈何。滚大问娘仔啰，你爱食啥物的？爱食饲料饺卖铺。吼，爱食我来去买。你买我著食。哎哟，牵手的话。6月山来落是热天，牛大边行伊就面青青。滚大问娘仔啰，你爱食啥物？爱食肚肚炒莲子。爱食我来去买。你买予我食。哎哟，茶白仔话。哈哈哈哈哈哈！太太万岁！现在红孩儿已经来出示戏临门了。啊，我跤酸手软，挡袂牢啊啦！啊，无问题，我才来请济外科医生佮科学博士来共你扎青色的线呢，顺续共你开一张粉红色的炸药，予你满面春风，欢乐满堂。我亲爱的吴市丈夫，请你先去安东阁买菜嘛。嗯，是讲天下奇闻呢。其中奇阁袂中袂咧，有太太的秘密咯。为何你6月新娘哪会阿花仔生贵子啊？啊，无你是欲将我当做阿西正端心？啊，你这个泼妇，千面魔女，女人女人女人，罪恶的源泉！你今仔日共我种下恶之果，开了恶之花。啊，我为了民主的问题，只好逼我五项刹车了。你看。这支无情剑送你回娘家啦！我的好好先生，带念伊遐夫妻逼死阮，我悔不当初，一失足成千古恨，我的七重天，你欲予我分开离魂天，我只好来唱一条破梦保证天。记著红，目眶红，情梦破一空，想欲补无半项，心肝内真苦叹。今日若将这来放，是永远免希望。为著爱情梦震动，找家是补破梦。买家红，千头汗，生惊热死人。有情天，无情梦，仙步嘛无彩工。一针两线拼命工，举针线接死西东，爱好听山鸳鸯梦，到这来无希望。最后的谈判，咱两个人的感情已经是到了破镜边缘，谁佮你欲红杏出墙呢？嫦娥喷月是谁之过呢？哼！一言难尽，我本是18姑娘，苗条淑女，在你黛绿年华，才是黄金时代。伫学生家己中，遇到一个花花公子，风流少爷，也就是青春国王，在你少女的心目中，伊可比是学生王子，单身第一号，此外一见钟情，意乱情迷，我就开始玉女相思，决下祈祷，期待到如意的郎君仪式齐家。我将有初对情梦，想欲共伊远走高飞。啊？怎呢？是按呢按怎？我共伊初次的约会，在伫双红游乐场，连续去看纽约夜总会，搭到一只夜快车，欣赏著蓝色的多瑙河、雷霆湖、死亡谷。哪知伊可比第7号的情报员，透露我一条最机密的物件。哈？最机密的物件？是毋是关系著世界大战其中的一个小小的肉搏战？差不多。哼，啊好。天午约7:07，拄好东京上午0时，在阮最后的防守线，伊欲征服太空，准备欲登陆月球。哈！恁彼个无敌情报员、霸占英规的胜利者，也在彼个将军之夜，你毋著变成幸福夫人咯？谁知影，伊是一个魔鬼的门徒，带领一群魔鬼兵团，甲到100万勇士渡过桂河大桥，一直到南太平洋，利用空中保掠偷袭珍珠港，弹一粒粉红色的炸弹，前火的小马来，这个悲情的城市中，变成一片的火海。哈！也毋著惊起了恁一队战地鸳鸯梦啊！啊，你这个战地夫人、烽火佳人，毋著变成火烧美人咯！虽然是妒火情炎，也烧袂著我塔内的女人。当时我正在龙门客栈，伫咧做红楼梦，佮到孤女的愿望。当我噩梦初醒，骑兵队已经越过防守线，佮38度线，在伫瀑布3秒前，我赶紧布置天罗地网，摆著太极门、罗生门，佮著地狱门。我一夫当关，把守白虎关。结果，结果，结果也是。结果按怎？结果是彼点红花岗。哈！也毋著史上最大的战争，要这大战役啊！是啦，当时我引导娘子军，当作军国英雄花木兰，将锦绣山河、可爱山河，把守成铜墙铁壁，要十面埋伏，布了温柔的陷阱，摆起到百米图。哪知我已经天宝图、地宝图，去遇著玉面金刚、和平大盗。夺去我所罗门宝藏，啊！这个山贼、海贼、飞贼，再夺去我月宫的宝牙。哼！你这个糊涂军师大头脑，无彩予你穆桂英挂帅，带一名德国二等兵、老爷兵、少爷兵，会食袂烧精，目的嘛是欲予你做地球的防卫军。无疑你这个红粉干哥，原来你可比是霸王妖姬，女人伊强盗啦！上帝创造女人，女人是弱者。我这个薄命花，丽的小花，现在已经变成三八阿花。哼，你這个冤血女郎，噴血女郎，你甘願做應調女郎，只為金墜紙賣，出入靈肉市場，踮在後街人生做大眾的情人，這種的生涯算得啥物呢？哼，我是徛佇半下流社會的女人，並毋是千金小姐、名門閨秀，但是阮也毋是野女郎，當時若毋是彼个狼心狼心，用彼款花言巧語，阮嘛袂誤入歧途。啊！危險的17歲，少女的秘密，瑪利亞的聖地，禁錮，被秋風搖雨，找一个變成雨夜花的。可憐我這个秋風寸草心，可比是菜頭崩心啦！妙不可言，你這个查理夫人，欸，毋是，是再嫁夫人。你敢猶閣有慈母的心情，望子成龍的心嘛？我看恁母子倆莫名其妙啦。我流到慈廟淚痕，我也欲請這个歹命囝，我欲學雪梅教主，明廟教主。等候阮囝若是狀元及第，建立一个貞節妃房，表現到表性愛，使天下人為我同情，為我哭。難道是世界末日，或者是無有女人的地方，才會選你這个女王蜂來做典型的太太？哈哈，真是天下一大笑啦！秉翰，欸，你共我看，看怎樣？我甘願欲做收真記，無欲閣再釣金龜。我欲做一个女教師，來教人之初。哦，才請你來欣賞阮桃李春風，女校風光。哼，在咱這街頭巷尾，啥人毋知影你是一个手提箱的女郎？土是騙，人親情錢性命，人講一枝草一點露，無一定。我欲做一个空中小姐，去環遊世界80天。你免異想天開啦，發洋財，想欲搖錢像北國找金記，親像你這款拜金的人，終尾一定會葬身金字塔。欸，我投奔向自由，我去了情所，我單身女郎，暢回萬里，我是欲來碧潭假期，來欣賞蘇西房世界，順紲欲來看雪山黃雲、霧社黃雲、楊子江黃雲，佮到武林黃雲，來做到霧山黃雲。哎呀，你這个愛情的騙子，一代妖婦啊，吸引魔女，邪殼美人，玉面狐狸，玉羅山女夜叉，無想你一身是罪，猶閣毋懺悔，回頭是岸，毋去求孫悟空，你落車共你改頭換面，你真是毋驚李世民、游地府順紲共你等入去罪惡之塔嘛？哼，我三三幾度春風海棠紅。毋管你支旋石喙鐵裡胡，欲來引誘我，我再也無欲入你的圈套。現在是煙雨茫茫，再會啊，愛人，kiss me goodbye。 Goodbye。啊，你真是欲共我さよなら櫻花戀啊！哎呀，你這个潘金蓮、金斑梅、酒瓣花，真是欲去做彼个六月花。哦吼，我一个六月新娘。如果你若會當燕歸來，鳳還巢，我欲招你來去愛情保險公司簽字。真是的。咱若是到聯邦調查局，我一定叫14000个證人來作證，表示咱的愛情是正經。哎喲，我猶原也想欲破鏡重圓，但是也必須輕視人我，我認清。人講紅婆是鴨腸馬河，若不冤家不聚頭。對啦，是，我就是愛你入骨，才會變成了藍色的憂鬱。從今以後，影迷風波，會當破鏡重圓，皆大歡喜。